والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم اجعل حبك أحب الأشياء إلينا، واجعل خشيتك أخوف الأشياء عندنا، واقض عنا حاجات الدنيا بالشوق إلى لقائك يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. ও দয়াল আল্লাহ, আপনার কুনু গোলামে তিনবার আপনারে আরহামুর রাহিমিন কইয়া যদি ডাক দিলা, তাইলে আপনে মওলায় বুঝি সাথে সাথে ই গোলামর ডাকর সাড়া দিলা। আপনে বুঝি ই গোলামর দিকে চাইয়া থাকো। ও আমরার আল্লাহ, আমরার ডাকে সাড়া দেওয়ার মতো নায়, সাড়া দিয়া চাইলে আমরার দিকে ভালা লাগার মতো নায়। বুঝিয়া আমরার চেহারা, আমরার হাত, আমরার সর্বাঙ্গ, আমরার বাতিন, কুনুটার অবস্থা ভালা নায়। রব্বুল আলামিন, সর্বাঙ্গে গুনার ময়লা লাগাইল। আল্লাহ, ময়লা দেখিয়া সবে ঘিন্না করিয়া ময়লাওয়ালারে ফালাইতো পারে। মা বাপে ফালাইতা পারইন না। আপনে আমরার মাওলা, মা বাপ থাকি বেশি মহব্বত করনেওয়ালা। ঘিন্না করিয়া নজর ফিরাইও না, হালত ফালাইয়া রাখিও না। রহমতর বৃষ্টি ঢালিয়া গুনার ময়লা দূর করিয়া আল্লাহ, আমরারে গুনা থাকি পাক সাফ করিলাও। আমরার জাহির বাতিন যেমন অইলে আপনে আমরার মওলা, আমরার দিকে আপনার চাইতে ভালা লাগে, তেমন আমরার হালত খান আজকে বানাইলাও। আমরার সারা জীবনর সব অপরাধ স্বীকার করিয়া, তওবা করিয়া, আমরার তওবারে তওবায়ে নাসুহা বানাও। আয় আল্লাহ, যত অসুবিধায় আমরা জর্জরিত, পারিবারিক, ব্যক্তিগত, সামাজিক, জাতীয়, আন্তর্জাতিক পর্যায়ে সব অসুবিধা থাকি আমরা সবরে মুক্তি দান ফরমাও। রব্বুল আলামিন, অসুস্থ ক্লিনিক হাসপাতালো সবরে দারুশ শিফা থাকি শিফা এনায়েত ফরমাও। অভাবী মজলুম, আয় আল্লাহ, সবরে সাহায্য ফরমাও। আয় আল্লাহ, কুরবানি দাতা অকলর কুরবানিরে কবুল ফরমাও। ইখলাস দিয়া অন্তর ভরিয়া একমাত্র আপনার সন্তুষ্টির উদ্দেশ্যে কুরবানি নসিব ফরমাও। আল্লাহ, এই নগর, এই দেশর পিছনে যার যেভাবে সহযোগিতা উন্নয়নের ক্ষেত্রে রব্বুল আলামিন, আয় আল্লাহ, অতীত অই গেছইন, বর্তমান আছইন, ভবিষ্যতে আইবা, সবর ক্ষেত্রে কল্যাণর ফয়সালা ফরমাও। আমরার কবরবাসী, মুর্দেগান, সবরে মাফ ফরমাও। আল্লাহ, আমরার আব্বা আম্মা সবরে মাফ ফরমাও। رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, ঐতিহ্যবাহী শহীদদের সেবায়, আয় আল্লাহ, অতীত থাকি লইয়া এই পর্যন্ত আছইন, সবরে উত্তম প্রতিদানর ফয়সালা ফরমাও। রব্বুল আলামিন, আমরার সবর আওলাদ অকলরে নেক বানাও। আমার আপনজন, আত্মীয় স্বজন, প্রতিবেশী, দেশে বিদেশে যে যেখানো আছইন, সবর হালতরে আপনে মওলায় আল্লাহ ভালা ফরমাও। আল্লাহ, কথায় কাজে জাহির বাতিনি সর্বক্ষেত্রে আমরারে আপনার গোলাম বানাও। আল্লাহ, খাতেমা ইমানর উপরে নসিব করিও, হিসাব ছাড়া আমরারে জান্নাত নসিব করিও। আয় আরহামার রাহিমিন, যা কইছি আপনে মওলায় শুনছো, কইছি না, দিলো আছে, দিলো নাই, প্রয়োজন আছে, সব আপনে মওলার হাওয়ালা করলাম। আল্লাহ, আপনে জিম্মাদার বনি যাও। কুনুখানো আমরারে আটকাইও না, আপনে মওলায় এমন কাজ করা থাকি আমরারে দূরে রাখো, যেগুলা করলে আমরা আটকি যাই, যেগুলা করলে আপনে মাফ করিয়া কাছে লাগাও, সেগুলা করার তৌফিক আমরা সবরে নসিব ফরমাও। إن السؤال منك القبول. صلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. وارحمنا برحمتك.